អរុនសុស្ដីលោកលោកស្រីអ្នកនាងកញ្ញាខ្ញុំសូមអរគុណលោកនាងដែលបានបើកស្ដាប់កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំងអន្តរជាតិ RFI លោកសំរងស៊ីកាលពីអាយុថ្ងៃទី11ខែកុម្ភៈម្សិលមិញបានប្រកាសលៀនលែងចេញពីតំណែងប្រធានគណៈបក្សសង្គ្រោះជាតិដ៏គួរឲ្យភ្ញាក់ផ្អើលការលៀនលែងចេញពីតំណែងប្រធានគណៈបក្សសង្គ្រោះជាតិរបស់លោកសំរងស៊ីនៅពេលនេះបានធ្វើឲ្យមន្ត្រីគណៈបកជាន់ខ្ពស់ជាច្រើនក៏បានសម្ដែងការភ្ញាក់ផ្អើលនិងសោកស្ដាយផងដែរយើងស្ដាប់សេចក្តីរាយការណ៍របស់អមរជនានៅថ្ងៃទី 11ខែកុម្ភៈលិខិតលៀនលែងពីតំណែងប្រធានគណៈបក្សសង្គ្រោះជាតិរបស់លោកសំរងស៊ីត្រូវបានផ្សព្វផ្សាយលើបណ្ដាញសង្គម Facebook នៅក្នុងលិខិតនោះលោកសំរងស៊ីបញ្ជាក់ពីសេចក្តីសម្រេចចិត្តរបស់លោកលៀនលែងពីតំណែងប្រធានបក្សនិងពីសមាជិកភាពគណៈបក្សសង្គ្រោះជាតិ ថាដោយសារតែមូលហេតុផ្ទាល់ខ្លួនបើតាមលិខិតដដែលលោកសំរងស៊ីសូមឲ្យគណៈកម្មាធិការអចិន្ត្រៃយ៍និងគណៈកម្មាធិការនាយកគណៈបក្សសង្គ្រោះជាតិជ្រាបជាព័ត៌មាននិងចាត់ទុកសេចក្តីសម្រេចនេះចូលជាធរមានចាប់ពីថ្ងៃទី11ខែកុម្ភៈតទៅភ្ជាប់ជាមួយលិខិតសហស្ថាបនិកគណៈបក្សសង្គ្រោះជាតិលោកសំរងស៊ីសរសេរបន្ថែមនៅលើទំព័រ Facebook របស់លោកថាគ្រប់កាលៈទេសៈខ្ញុំនៅតែរក្សាដើមគតិសង្គ្រោះជាតិជានិច្ចនៅក្នុងបេះដូងរបស់ខ្ញុំ ក៏ការសម្គាល់ថាការលៀនលែងពីតំណែងប្រធានបកប្រឆាំងរបស់លោកសំរងស៊ីនាពេលនេះបានធ្វើឲ្យមន្ត្រីជាន់ខ្ពស់គណៈបកប្រឆាំងជាច្រើនរូបសម្ដែងការភ័យផ្អើលនិងសោកស្ដាយសម្រាប់លោកអ៊ូចិនរិទ្ធតំណាងរាស្ត្រមណ្ឌលស្វាយរៀងកូតាបកប្រឆាំងវីរភាពនិងឧត្តមគតិជាតិរបស់លោកសំរងស៊ីនិងស្ថិតនៅក្នុងបេះដូងខ្មែរស្នេហាជាតិជានិច្ចរីឯលោកគង់សភាវិញគ្រាន់តែឮដំណឹងថាលោកសំរងស៊ីលៀនលែងពីតំណែងប្រធានបកលោកសោក
លោកមន្ត្រីជាន់ខ្ពស់គណៈបកសង្គ្រោះជាតិបានបញ្ជាក់ប្រាប់វិទ្យុបរាងអន្តរជាតិនៅល្ងាចថ្ងៃសៅរ៍នេះថាលោកភ្ញាក់ផ្អើលយ៉ាងខ្លាំងចំពោះការលាលែងពីតំណែងរបស់លោកសំរងស៊ីភ្ញាក់ផ្អើលក៏ពិតមែនប៉ុន្តែលោកចាត់ទុកការសម្រេចនេះថាជារឿងធម្មតាសម្រាប់អ្នកនយោបាយដែលមានទាំងសិទ្ធិធ្វើនយោបាយនិងសិទ្ធិលាឈប់ធ្វើនយោបាយលោកអេងឆៃអៀងអះអាងថាបើទោះបីជាលោកសំរងស៊ីអស់ងារជាប្រធានគណៈបកស
លោកអេងឆៃអៀងនៅមិនទាន់ដឹងទេថានរណានឹងឡើងធ្វើជាប្រធានគណៈបកសង្គ្រោះជាតិបន្តពីលោកសំរងស៊ីខណៈលោកកឹមសុខានៅបន្តធ្វើជាប្រធានស្ដីទីបើតាមលោកអេងឆៃអៀងគណៈបកសង្គ្រោះជាតិនឹងបើកកិច្ចប្រជុំជាបន្តមួយនៅថ្ងៃអាទិត្យដើម្បីជជែកពីបញ្ហាអស់ទាំងនេះ បតាមន្ត្រីចុងពោះរបស់គណៈបក្សសង្គ្រោះជាតិលោកសុនឆៃបានប្រាប់វិទ្យុប្រាងអន្តរជាតិ AFA នៅមុននេះបន្តិចថាគណៈបក្សសង្គ្រោះជាតិនឹងកោះប្រជុំជាបន្តមួយនៅព្រឹកនេះបន្ទាប់ពីប្រកាសលាលែងពីដំណែងរបស់លោកសំរងស៊ីប្រធានគណៈបក្សប្រឆាំងដ៏ធំនៅក្នុងប្រទេសកម្ពុជាលោកសុនឆៃមូលហេតុទេតែយើងដឹងថាគណៈបក្សកម្ពុជាគឺគណៈកម្មការចិត្តត្រៃនិងប្រជុំជុំនៅទឹកនេះ ហើយយើងនឹងពិនិត្យមើលណាពិនិត្យមើលថាតើការសំរិលនេះនោះគឺដោយហេតុផលអ្វីហើយយើងនឹងសម្រេចអនុវត្តការងាររបស់គណៈបកនៅតាមណាបាទអាដាមនៅតាបន្ទាប់ពីអាដាមសំរងស៊ីនឹងមានបេតិជនរូបណាអាចនឹងខ្លាយទៅជាប្រធានគណៈបកជំនួសអាដាមសំរងស៊ីអាដាម យើងមិនដែលគិតពីរឿងអ្នកជំនួសតាមតាពីដើមមកហើយអាយរ៉ង់ប្រធានសំរងស៊ីគឺតែងតែជាអ្នកដឹកនាំរបស់គណៈបក្សសង្គ្រោះជាតិដែលទទួលបានការគោរពស្រឡាញ់គាត់ណាស្វាស្វាទីឋានៈរបស់ទាំងអស់ដូចបីមានការរៀបរៀងយ៉ាងណាក៏មនុស្សជាតិណានេះមិនឡាយកាត់
ក៏ដាក់កម្មការចិនត្រៃនោះទៅវិញបានយើងដឹងថាតើយើងសម្រេចចិត្តយ៉ាងណាបាទបាទអាដាមអាដាមមានពេលវិភាកពីបីនាក់ដែលគេអាចលើកឡើងថានឹងត្រូវឡើងជំនួសអាដាមសំរងស៊ីទីមួយគឺលោកជំទាវជូឡុងស៊ូមរ៉ាដែលជាភរិយារបស់អាដាមសំរងស៊ីផ្ទាល់ទីពីរអាដាមសុនឆៃតែម្ដងហើយទីបីមានអាយដាមអាដាមយឹមសវណ្ណជាដើមដូច្នេះតើពេលវិភាកទាំងបីនេះអាចជារណាដែលនឹងខ្លាយទៅជាប្រធានគណៈបក្សប្រជាធិបតេយ្យអាដាមโดยการเมืองนั้นยอดฐานนาได้มีสมาชิกประชาได้อาจจะจำนวนไปนำสำรังสีสารที่ไว้ได้ขณะตั้งบ้านคือการนี้ก็ลองเติมคือยืมรึงขณะตั้งยืมสถาบันขณะตั้งเอาเรื่องม้อมและมายืมคือการนี้ก็ลองเติมคือยืมรอบตั้งปี เป็นเรียนคณะปะสำหรับที่มันส่วนจูรูมกับคณะปะสังกูจิตกระดอยตัวโยนิกาคณะปะเลยแต่ดาบ้านอะไรน้องอาดัมมุ่ยเทียบเนี่ยเสื้อยืมมันตามสุดที่ใจจวนนาเดลเปรียบเทียบเนี่ยคณะสัมปัตต์ต่อชีวิตไว้ต่อเป็นประสบระบบประเทศสำหรับ อาดัมมีมือการเลือกหลังทางคือเป็นนิกนาปะสองครูชีตกับปงแต่ใบปะใส่ขนมหอยตาอาดัมยุ่งยันอะไรเครื่องทาเจียกระดึงยุ่งจะรอมพอมนะเนี่ยกระดักปะสองครูชีตรวมเครียดโดยกำลังดำกระเตะมีการเธอจังบาลอะไรประเทศเจียเมียนการปกครองกลมเตยเมียนยุนักกาปีสเต แต่ปีพอประโยชน์ที่เดียวพอรอดเราต้องไปนี่ทำเทงนะแต่กระดาษปากของตัวเจียนมันอาจแตกหนักให้นึ่งมันแตกหนักเสียได้ชาติบาดอะไรน้ำไอ้น้ำคราวปีลิขิตเลี้ยงปีดำนายหรือว่าไอ้น้ำซ้อมแรงสีทราบแต่มีลิขิตใจมือเทียดได้ทางเงินชั่วโมงสัญญาหรือว่าไอ้น้ำซ้อมเรื่อยๆได้ได้บานปรับ จูนเตอร์ไอ้ดำกำสขาทาประเทศคณะปะเตอร์แต่บานเตอร์เลือกลูกจิมติวจูลงโซมระได้จีเพียร์เยียร์บอกไอ้ดำซอมเรซีโดยใช้ตาลิขัดนั้นปัดหรือก็ใครใครไอ้ดำเพื่อมันบานเคยลิขัดแบบนั้นไอ้จำมันจื้อทำเนียนลิขัดแบบนั้นการเนียนบ้านไอ้ดำไอ้ดำในเยี่ยมปีกันประชุมในเปลือกนี้การเนียนการโจรมปีสมาชิกนักไอ้ดำที่การประชุมคณะกรรมการจันทร์ไตร ระบบคณะปะคณะกรรมการจันทร์ไตรระบบคณะปะคือที่คณะกรรมการกัมพูระบบคณะปะได้ผมเชิงการนี้ที่ประจำหรือไม่การประชุมนี้หนึ่งคือการติดเนื้อเจ็ดได้ยืนหนึ่งเรียกจำจำไปสมุลหรือปอลสำหรับรวมเคลียร์จำไปเอาคณะปะเป็นตัวเชื่อเพื่อลำนาเติมบกเลี้ย ประกาศเลื่อนเลื่อนจังปีดำเนินระบบโลกซ้อมแรงสีปีประเทศคณะปะประชาชนทุนหรือขนมประเทศกัมพูชีนี้คือบานเกอร์อัลมันไตรจงคู่ระบบคณะปะสังกูจิตในแนววิพีดโยบายมุ่ยจำนวนเพียบอาครั้งเหมือนเต็นปัญไตเนี่ยคลาโยธาโลกซ้อมแรงสีฉลาดกบไตเนี่ยดำเนินเอาคณะปะการดำเนินท่าขมิ้นเพียบอาลาวิตีเอาท่ามแจงกระทาบาโลกซ้อมแรงสีมันเลื่อนเลื่อนอยู่ปีนี้ก็กุ้งไตนั่งเลื่อนเลื่อนปีดำเนินขนมเพชรฉับฉับขางมุกในได้สมดุลเนี่ยรองจำสตาร์ปอร์
ហើយលោកសំឡេងស៊ីមានដំណើរយ៉ាងដូចម្តេចមុននឹងមានការលៀនលែងពីតំណែងប្រធានគណៈបកប្រឆាំងដ៏គួរឲ្យភ័យផ្អើលកាលពីថ្ងៃម្សិលមិញនេះតទៅនេះយើងស្ដាប់ការបញ្ចុះរបស់អេងកំហុង លោកសំឡេងស៊ីចូលប្រឡប់ក្នុងវិស័យនយោបាយនៅឆ្នាំ1980ដែលបានចូលរួមនៅក្នុងចលនាសេហនុនិយមហ្វុនស៊ីនប៉ិចដែលមានសម្ដេចរដំសេហនុជាប្រធានដើម្បីប្រឆាំងនឹងយួនឈ្លានពានក្នុងចលនានេះលោកសំឡេងស៊ីត្រូវបានសម្ដេចសេហនុចាត់ឲ្យធ្វើជាតំណាងរបស់ព្រះអង្គប្រចាំទ្វីបអឺរ៉ុបហើយនៅដើមឆ្នាំ1996លោកសំឡេងស៊ីត្រូវបានសម្ដេចគណៈបកហ្វុនស៊ីនប៉ិចជ្រើសតាំងជាសមាជិកគណៈកម្មាធិការនយោបាយទទួលបន្ទុ
ជាសមាជិកឧត្តមក្រុមប្រឹក្សាជាតិកម្ពុជាចំនួន គណៈបកដែលលោកសំនៀងស៊ីបានបង្កើតនិងបានដឹកនាំទទួលបានការគាំទ្រពីប្រជាប្រដ្ឋខ្មែរកាលឆ្នាំឆ្នាំ2008គណៈបកសំនៀងស៊ីទទួលបានអាសនៈនៅក្នុងរដ្ឋសភាចំនួន21អាសនៈនៅក្នុងការបោះឆ្នោតជាតិឆ្នាំ2008គណៈបកសំនៀងស៊ីទទួលបានអាសនៈនៅក្នុងរដ្ឋសភាចំនួន23អាសនៈហើយនៅចុងឆ្នាំ2009ហេតុការណ៍សំខាន់មួយដែលនាំឲ្យលោកសំនៀងស៊ីចាក់ចេញទៅក្រៅប្រទេសគឺការដកបង្គោលព្រំដែនកម្ពុជា-វៀតណាមលេខ125នៅភូមិកោ
លោកសំឡេងស៊ីត្រូវបានតុលាការខេត្តស្វាយរៀងកាត់ទាល់ជាប់ពន្ធនាគារ គណៈបកសង្គ្រោះជាតិដែលក្រោយមកទទួលបានការគ្រប់គ្រងត្រឹម 2015ក្នុងវេទិការដ្ឋសភាទាំងលោកសំរងស៊ីនិងលោកហ៊ុនសែនបានប្តេជ្ញាបញ្ចប់បព្វធម៌ទឹកឡើងត្រីស៊ីស្រមោចទឹកខោស្រមោចស៊ីត្រីនៅក្នុងឆ្នាំដដែលលោកទាំងពីរបានធ្វើឲ្យមហាជនភ្ញាក់ផ្អើលទៀតនោះគឺការដឹកដៃគ្នាទៅចូលរួមព្រឹត្តិការណ៍អង្គរសង្គ្រាមនៅសៀមរាបនិងការបរិភោគអាហារជាលក្ខណៈគ្រួសារបន្តមកទៀតលោកទាំងពីរក៏បានជួបគ្នានៅក្នុងប្រទេសម៉ាឡេស៊ីដើម្បីសំណេះសំណាលជាមួយពលរដ្ឋខ្មែរ
vinh nơi cao bằng tục chất nghĩa. Tạm rồi dạ sân kriêm bị xâm đáy bằng tu láng chia bằng tòa bằng tóp nơi nâng xùm nông rừng phẩm đàn phóng, rưu bằng tòa khuôn phóng rồi viên lực tiền tiền. หาลูกสาวแดงซีบานจะเจงปีประเทศกัมพูชาจะทำไมติดในครั้งฉันปีปอนด์ดับรามทราบจบนังกาจะเจงนี่ลูกสาวแดงซีบานจบบันดังบรรทออยู่หัวห้าระหอบหมกดอลเปลี่ยนปัจจุบันนี้ได้ทัวร์รุกโลกมันอายโจสระวิ่งบานก็มีได้กาประมีนบาราทับิบะบัดเชิงหัวห้ามันอายลูกสาวแดงซีโจหมกกัมพูชา มุนเมียนกาประกาศเลื่อนชกปีดำเนินปฏิกิริยาปฏิบัติการปีมสามนี้ลูกสามแดงสีก็บานบรรจุปฏิกรรมต่อเติมนังกลุ่มโรควิสาตนาการฉบับทำไมมุ้ยได้ลูกจ้างสำนักจะเลยฉบับสตรีพิกนาปัญญโยบายลูกสามแดงสีบานหายการทั่ววิสาตนาการฉบับนิท้านังทั่วเอาเมียนประปอนตะแต่มุ้ยหลังเว้นจากนองปฏิกรรมปุจิโดยการปีสมัยข้อมูลนี้ปฏิกรรมระบอบลูกสามแดงสีบานทั่วหลังมันตัวปีกนาปะปฏิจิจกรรมปุจิบานนาทั่ววิสาตนาการฉบับตามการเลือกแล้วระบอบลูนิย รับมันตรีคนสั้นแต่ท่าเนี่ยมีตัวนึกมันอาจช่วยชีพประทินหรืออนุประทินคณะปัญญโยบายบานตียิงสดับซึ่งเพียร์ เมื่อไงตีดับมวยไทยกุมแพร่ประเทศกนาปะประช่างได้กุมพุ่งสนาเดกาประเทศนุปานสเซตามบันไดสังกุมเฟซบุ๊กระบอกลูกท้ารัฐสภาตีมุ่งระบอกคณะปะประชิจุนกัมพูชีกุมพุ่งแต่เกิดกู้เรียบจำฉบับทำไมมุ้ยดามีบ่มน้องจ้องรุมเรียกคณะปะสังกุชิดได้ยกลุกลุกฟื้นจีไรลูกสามหนึ่งซีบานสเซบันโตท้าฉบับนี้หนึ่งเรียบจำเอาเมียนประปอนปะแต่มุ้ยลังเว้นโดยการสมัยกุมันนี่ลูกบันทานท้าเกกุมพุ่งตาตบใต้ฉบับนี้ได้สมดาวมกเลือรุกลุกนองธนาลูกจีประเทศกนา
ដោយសារតែគណៈបកសង្គ្រោះជាតិជាគណៈបកប្រឆាំងតែមួយគត់ដែលមានតំណាងរៀបជាប់ឆ្នោតក្នុងរដ្ឋសភាហើយដែលជាគណៈបកតែមួយគត់ដែលអាចប្រកួតឈ្នះគណៈបកប្រជាជនកម្ពុជាបើមានការបោះឆ្នោតត្រឹមត្រូវលោកសំរងស៊ីបញ្ជាក់តាមសំណេរនោះទៀតថាការធ្វើវិសោធនកម្មច្បាប់នេះគឺគ្រាន់តែដកហូតតួនាទីពីលោកនិងមិនមានឥទ្ធិពលអ្វីទេក្នុងឆាកនយោបាយនៃប្រទេសកម្ពុជាហើយលោកនៅតែជានិមិត្តរូបតំណាងឲ្យទឹកចិត្តប្រជារាជ លោកសុកអេសានអ្នកនាំពាក្យគណៈបកប្រជាជនបានឲ្យដឹងថាលោកមិនបានចាប់អារម្មណ៍នឹងការលើកឡើងរបស់ទនដិតសំរងស៊ីដែលកំពុងខ្លាយខ្លួនជាជនវិកលចរិតនោះទេព្រោះលោកសំរងស៊ីកំពុងតែឆ្លេះឆ្លាប្រួយបារម្ភខ្លាចបាត់បង់ជីវិតនយោបាយរបស់គាត់ហើយគាត់និយាយគ្មានការទទួលខុសត្រូវអ្នកនាំពាក្យគណៈបកកណ្ដាលអំណាចរូបនេះបញ្ជាក់ថាការធ្វើវិសោធនកម្មច្បាប់នេះគឺប្រកបជាប៉ះពាល់ដល់ជីវិតនយោបាយរបស់លោកសំរងស៊ីព្រោះក្នុ
ដែលលោកលើកឡើងថាអ្នកមានទោសនិងមិនអាចធ្វើជាប្រធានអនុប្រធានគណៈបកនយោបាយបានទេហើយបើទោសធ្ងន់ធ្ងរនឹងអាចរំលាយគណៈបកឋានទៀតផងសូមបញ្ជាក់ថាច្បាប់ស្ដីពីគណៈបកនយោបាយនៅកម្ពុជាត្រូវបានបង្កើតឡើងកាលពីថ្ងៃទី28ខែតុលាឆ្នាំ1977ក្នុងអាណត្តិទី1នៃនីតិការដ្ឋសភាច្បាប់នេះមានដប់មួយជំពូកនិង48ត្រាហើយត្រូវបានចុះហត្ថលេខាដោយលោកជាស៊ីមអតីតប្រធានប្រសិទ្ធិនៅខែវិច្ឆិកាឆ្នាំ ยังทรงเนี่ยมองจะไปจุนปีปอดเมียนอันตรายจิตวิ่งได้ประดามจังปีเทเนตมโนระเวียงจันนั่งโปรตีกรีคันทบงปอดเมียนจันสายปีโปรตีกรีคันทบงเนี่ยไทยสามสามมันนิทาจันเติบแต่บานบันดังเนี่ยสอบสายศาสนาคริสต์จนเชิดกรีคันทบงจำนวนสามสิบปีเนี่ยจันปีตักได้ระบอบขลุนเกินเนื้อมันตอนบัญเชียงปีมูลหายในกาบันดังจันนี่นลายเตะเอาไว้ได้เกิดดังปอดเมียนมวยนี้บานเสียมอกจอมเป้ได้เมียนเพียตันตั้งระเวียงตีกรงปีกังนั่งตีกรงเสือได้กลุ่มปุ้งแต่การล้างตานตั้งดอลกลุ่ม
mộc hời. Đời lấy, nẹp sọp sai xa xa nà kỷ chân chết của đàn xa bồ mà nẹ nơi công sĩ ưu đáy mình bồ mà chân chmua bàn thay nơi thang ngày sau mà sân mạnh thà. Miên mà nút chậm nguồn buồn nẹ, khăn nông nút miên nẹp sọp sai xa xa nà kỷ chân chết của đàn xa bồ mà nẹ nâng cụ cùng viên chân chết ảm rây ca mà nẹ. Tàu bán bồ lý chân chập khuôn nơi khăn nông sẵn thà kia thật khăn nông nông bồn dòng dì kà vì thang ngày tì bàm buôn công phẹ. เนี่ยตัวตัวขอเตาเกรียงตะบงได้บานเป็นเจ้าหรือปอร์มิ่นบันดังเนี่ยสับไซสัสนาคริสต์จนเจียดเกรียงตะบงแต่งสามสปีเนี่ยบานเป็นเจ้าท่าเมียนจนเจียดเกรียงตะบงมันเนี่ยได้กี่มันบังหันตะสัญญาณเตาบานจับขลุ่นในเจนปีบอดรุมลุบหรือจับบันต่อประเวส แต่มันบานเป็นเจ้าที่ถ้าตามันลุกจำนวนใบเนี่ยเซนเตียตะบานจับขลุ่นได้หรืออด อย่างนั้นก็ได้ในกรณีทบงปอดเมียนในปีการบันดาลเนี่ยสับไซสัสนาคริสต์จนเจียกรณีทบงเจงปีตึกใดเจนคือเจตุงเวอร์ซองสักระบบที่กรงเปกังประชังที่กรงเซอูลแต่ต้องนั่งกลุ่มร่วงสังซองประป้อนแคลมิซิลประชังมิซิลระบบหำเร็จขนองตึกใดกรณีทบงดำใบประชมตุบหลังกาเวียประหาเจียยะตาเฮดปีกรณีหังจึง สมจุเมียจุนท่าเมียนเนี่ยสอบไซสัสนาคือจนเกียร์กรังตะบงเกียร์จานปอนเนี่ยบ้านบอมเป้งเปสกะการครองประเทศเจนปิเซในไปเอซานจวบพรมได้นึ่งกุเรหังจึงจิตูตือเปสกะก้ามวยเพียทอมระบบเนี่ยสอบไซสัสนาคือจนเกียร์กรังตะบงแต่งลูกคือปอดจุมนุ้ยเอาไปปวดกุเรหังจึงนะได้จองรุดกิจปีระบบกุมนิกรองพยงยาง ในยามปีกรมเพรียกรรมในขนมประเทศบารังในไทยสร้างตีดมวยไทยกับเพื่อนสมัยนี้รถอำนาจบารังหนึ่งอเมริกันกลุ่มปุ่งตายบรรทออิงตัวหรือปวดดมเป็นจุ่มเป็นการสลับจนจิตบารังชมัวทาราชิดกาซินหรือขนมตึกได้อิระราชิด
กาซินกาชีจีฮาร์ดมันเนี่ยในองค์การอิสลามนั่งเชียร์คู่ขบาลในการริบจ้องเพียรแวกกัมจิจรันในขนมโปรตีบารังประพบปอดเมียนระบบอเมริกบานในดังทาราชิดกาซิมเพราะให้จิตสลับไตเฮาเนื้อกรามกาวิประหาเพลออาการระบบกำลังสมปนอเมริกในขนมโปรตีอิรักกาลปิดไงตีประไม่คงแพ้ นสหรัฐอเมริกโลประเทศในตะวันตกโดนัทรัมป์บานบัญชีในไทยซอกติดดอกคายกงเพชรหาโลกนึ่งมันทั่วกาตวาตามเพื่อตลาการพิมพ์เพลียมตือการตลาการกงปูสในปีกระประชังจนอันต้องประเวจ้าฮัทเลคากาปิดไงตีมาเพ่ปรมปีเมกราตีแต่เมียนกลมร้องนึ่งจังกระทำไมมวยเตี้ยดำใบประยอยซ้อนแต่ซอกระบะอเมริกการประกาศระบอบโลกตรามปีนี้บานทั่วหลังจอมเปิดได้กระประชังนึ่งจนอันต้องประเวเลือกม้วนกลมปุ้งแต่จบแกงเนื้อไอตลาการยิงสดับกุยกุ้นชีระ คือในขนมยุนฮอแกฟอกส์วันได้ลูกประเทศในตะบันไดอเมริกโดนัลด์ทรัมป์บานทลายปรับกรมเนกัสไซด์รุ่มลำนาเกี่ยมวยโลกถ้าลูกเงินจุ่มเรือจราหน้าในขนมประเทศในการประชังจนอันต่อประเวสขนมนุ่มเมียนแตงกลมรุ่งเจนกระทำไมมวยเตี๋ยพอง การไทยเหม็นจะระบอลลูกโดนัลด์ทรัมป์อย่างหนึ่งนี้บันเฟอร์ลังจอมเปิลได้กระประชังจนอันต่อประเวสระบอลลูกจอตเลคากาลวิทยาไงที่มาเพ่ปรำปีมากระตะบานพิจวดดาวจากกรอมเนื้อเสียทอลเนื้อซาปดากลองเตอร์นึ่งกำปุ้งมันต่อต่อตังเนื้อเนื้อไอตุลากาเปลนี่เนื้อไงประหัวตีปรำบุญกงเพะ สลาอุตโตในซานฟรานซิสโกบานสมรัยพิจูกระนุดอยลึกโยคัดพอเตอร์ปัญโยลธาราตบ้านอเมริกาบอลลูกโดนัลด์ทรัมป์มันบ้านบ่งหายพอต่างจะแสดงกรุบกร้อนได้เป็นเจ้าไปเพียบจำบัดขนมกาเดียซากาเปียสันในศกเชียดลึกล้างโดยกระประชังจนอันต่อโปรเวสต์บอลลูกโดนัลด์ทรัมป์ตี ใจคร่อมจมุนใบรุกในสลาวโตซันฟรานซิสโกแทนแต่งบ้านบันไทมทาปรัดครองปฏิเตียงปรำปีได้ทัดขนมกระบอลลูกโดนัลด์ทรัมป์ก็มันทรวบจวบเปียป้วนขนมกาเวียประหาเลือดตึกในอเมริกันได้ ในขนมสันนิษฐานการสะสมคณิจมวยลูกนิยรามันตรายจุปนาสินสวาเบเนียไงส่งมาสั่นไม่ลูกโดนัลด์ทรัมป์บานรบกิจทำไมท่าลูกหนึ่งทัวเอาไว้ไว้ครบอย่างแต่งอ้อดำใบเอาอเมริกเมียนสันนิษฐ์รวยพอดปีกากลมเรียมกลมหายเพรวกรรมฉลาดหนึ่งสมนุ่งระบบแห่งการแสดงสวัสดิ์ท่าแต่กระทำไม่ประชังจุดอันต่อประเวสหนึ่งจอตะเลคาเนเปิลนะ ลูกทรัมป์บานชลาวิธาอเมริกหนึ่งทัวชับชับดำใบพงเริงสั้นในศกประเทศเฮาอ้อลูกหนึ่งบานเคยกระทำไมนู่นเนี่ยเปลี่ยนชับชับกำมกแต่ตุ่มเต็มเขียนนี่ลูกโดนัลด์ทรัมป์ก็บานเหมือนเจ้าพองได้ถ้าจับไปเป็นในต่อเตอร์รัฐบาลระบอบลูกหนึ่งจับดุเทียนกากรุบแบบย่างดำใบยกชนะตามเพลตุลาการหรือกระบอบลูกจอตเลคากาปิดไงตีมาให้ปรำปีมากระกันลองเตอร์ ตั้งแต่ครั้งตัวแทนปิดพบโลกขนมสัปดาห์นี้มีพฤติการสำคัญอะไรคลาดกันหลังสมมติยืนยันนิสตากาเรียบร้อยบอกสุนิสา การเป็นไงปกติประมัยกุมแพะกันลองเตอร์ประมุกซองการตุลิศสำนักปราบฟรองซัวบางเมียนบรรทุติเตียนขลังคลังเตลือรถทาปิบาพุ่มเบียและขนมสำนมเรื่องจนจิตโรฮิงญาดาวจินอาการศาสนาอิสลามให้กำปองรู้ในเลือดตะไดระบบพุ่มเบียตามสำนักปราบฟรองซัวปัวโรฮิงญาตะบานเกวิตผู้บาดดาวซาแต่ปุ่นนี้ประธานจองรู้ในตามตุ่มเลียมตุ่มลบประไปนี้ศาสนาระบบปุ่เกประติการระบบประมุกซองการตุลิศนี้บานทั่วหลังบรรทุปิตุลาการกรุงรองกุล บางการตัวปลิปุ่มเบียจำนวนใบเนี้ยเอาจอบปุ่นตีเกลียเปลปีกหายปีบอดเวทผู้บาปตะลึกปุ่โรเฮนยา ดังไรในขนมประเทศไทยขบายคางเว้งกาปิดไงศกติดดอกกุมแพะกันลองเตอร์ตุลาการไทยบานสำราญเจ้าประกันในสัตย์ไทยเหมือนเนี้ยปิดบอรมลุบฉบับเจี๊ยประมาทแพร่หมากสัตว์อยู่เวจุนุคือจิมรุดดำบงเกี่ยมพอดได้ตระบันจับขลวนหนึ่งจับประกันปิดบอดเจี๊ยประมาทแพร่หมากสัตว์ในขนมรีสมบัติระบบแพร่หาวิจารลงกร สมสลับสกเรดิการะบบเชิงบุพภาดาวิจุยงบานจับสายตามเมทวีกาเปียจงจอดในสัตว์จุตภัทบนปาตาราเดซาตระบานตลากาไทยสำหรับเจ้าประกันหายนงคุ้มคลุนบรรโตดำไม่รองจำสาวนากาบัตเฟียมวยจุตภัทบนปาตาราเดซาหรือไปตระบานอาญาโทไทยจับคุ้มคลุนตั้งปฏิดามขายธนูบรรโตปิดบานใจรุมเล็ดบองฮอบบรรโตคลำซาอัตบัตมวยระบบเว็บไซต์องเลดบีบีซีได้บานในเยปีจีเวียประวัติระบบแพร่มหาสัตว์ไทยทำไมคือ ประบาดมหาวิจารณ์ลงกรณ์ตัวปีใบดาได้จิตติกรบบูเชียระบบประชาชนไทยแพร่มหาสัตว์ไทยทำไมมันเซอร์เมียนประเชียประยเพียบให้นงเมียนชอบแปะปอนจารันตนึงเรื่องอัศรศรี
ตามระยะอินเทอร์เน็ตประชาชนไทยดังหายหนึ่งในยีสับซิลจรานปีจิวัตรไอเกจุนมันสอัสอมระบบพระมหาวิจารณ์ลงกรก็ปันตายขมิ้นอัตบัตไทยนำมุ้ยแต่บานสอเซจไปเรื่องอีเต้ในประเทศไทย ประชาชนไทยรับวันเนี่ยบานใจดมเลยอัตบัตรโซเซจีภาษาไทยรับบีบีซีก็ปันตายเมียนตายในเสร็จไปแต่มันเนี่ยปนนกได้ตรวจบานอันยาท่อไทยจับขลุ่นหายหนึ่งตรวจตุลาการเจ้าประการบิดบัตรรมลบฉบับปอดมินิจีหายหนึ่งฉบับได้ปีการเจ็บประมาทแกล้งหักสัตว์ในด้านสัปดาห์นี้องค์การสหประชาชาติบานบริหารการจับคมขลุ่นจุบจุนไปหนึ่งบ้านอำเภอนิวซัมออยญาท่อไทยชกปลาฉบับเจ็บประมาทดับใบถ้วยชีอุปกรณ์สำหรับบังคับบัตรเสร็จเรียบในโยบายในประเทศไทย ซึ่งมีเจตนาติดตามเมตตาตีมรอยดับปีได้ในเยปิบอตอุกระเตะตรงตนังกาเจ็บประมาทประชิดดาไปได้เจสกามิจุนดำใบหลุดที่ประเจตถปไตอาจไปชมตนังกาดองเตียโตดับปุ่นตเนียเคียปิใบเตะดับรำฉน้ำนี่คือจิตฉบับในขนมประเทศไทยนั่งจิตฉบับดอตตันตั้งจิงเกบอมพดมวยในขนมปิพบโลกในขนมประเทศไทยกระปปอมสับซ้ายมันทาเจียดหรือกบบอร์เตเตบานตรัมเฮนโซเซปิกาจับคลุ้นจะไปจนไปก็ปันตามันบานโซเซลมอัดปิบัตจับประกันหนุเตดันซาแต่คลาดจอบจอดนังเกดได้พิพุทธะโซเซลมอัดปิบัตจับประก
Vladimir Putin សាជាថ្មីទៀតចំពោះមុខមហាជនអាមេរិកាំងលោកដូណាល់ត្រាំបានបញ្ជាក់ថាលោកនឹងបន្តបង្កើនទំនាក់ទំនងលោកដូណាល់ត្រាំបានបញ្ជាក់ថាលោកនឹងបន្តបង្កើនទំនាក់ទំនងនិងបន្តនិយាយជាមួយលោកពូទីនដើម្បីស្វែងរកកិច្ចព្រមព្រៀងស្តីពីបញ្ហាពិភពលោកហើយជំហរគ្រប់គ្រងរបស់លោកពូទីនសាជាថ្មីនេះគឺលោកត្រាំបានរងការរិះគន់យ៉ាងខ្លាំងពីសំណាក់ក្រុមប្រឆាំង ជាពិសេសពីសមាជិកខ្លះៗនៃគណៈបក្សសាធារណរដ្ឋរបស់លោកផងដែរដែលឡែកទំនាក់ទំនងរវាងអាមេរិកនិងចិនវិញនៅក្នុងអំឡុងពេលបំពេញទស្សនកិច្ចនៅក្នុងប្រទេសអូស្ត្រាលីនិងមានក្រុមជំនួយការជាមួយនឹងសមាភិកីរដ្ឋមន្ត្រីការបរទេសចិនវ៉ាងយីប្រមុខការទូតរូបនេះបានអះអាងថាចិននិងអាមេរិកដើរជាមហាអំណាចពិភពលោកនឹងត្រូវខាតបង់ប្រយោជន៍យ៉ាងខ្លាំងដោយគ្នាប្រសិនបើអ្នកទាំងពីរមានចំនួននឹងគ្នានោះសេចក្តីថ្លែងការណ៍នេះគឺ
ជម្លោះនៅក្នុងសមុទ្រចិនកាំងត្បូងប៉ុន្តែក្រោយមកការពីថ្ងៃប្រហ័កកន្លងទៅនេះប្រធានាធិបតីអាមេរិកដូណាល់ត្រាំបាននិយាយប្រាប់លោកប្រធានាធិបតីចិនស៊ីជីងពីងថាអាមេរិកនឹងទទួលស្គាល់គោលការណ៍ចិនតែមួយតាមសេតាវិមានអាមេរិកប្រមុខដឹកនាំកម្ពុជានិងអាមេរិកបានពិភាក្សាគ្នាតាមទូរស័ព្ទជាលើកទីមួយចាប់តាំងពីលោកដូណាល់ត្រាំបានចូលកាន់តំណែងជាប្រធានាធិបតីថ្មីរបស់អាមេរិក លោកដូណាល់ត្រាំចង់រំងាប់កំហឹងរបស់ចិននៅក្នុងបញ្ហាតៃវ៉ាន់ទីក្រុងប៉េកាំងបានចេះដំខ្លាំងបន្ទាប់ពីលោកដូណាល់ត្រាំបាននិយាយទូរស័ព្ទជាមួយនឹងប្រធានាធិបតីតៃវ៉ាន់ដែលនេះគឺជាលើកទីមួយហើយចាប់តាំងពីអាមេរិកបានទទួលស្គាល់គោលការណ៍ចិនតែមួយមកនៅក្នុងបទសម្ភាសន៍ជាមួយនឹងទូតអាមេរិកកាលពីខែធ្នូលោកដូណាល់ត្រាំបាននិយាយទៀតថាលោកដូចជាគ្មានហេតុផលអ្វីដែលត្រូវគោរពគោលការណ៍ចិនតែមួយនោះទេសូមស្ដា
ទីក្រុងប៉េកាំងបានខឹងចេះដុំបន្ទាប់ពីលោកដូណាល់ត្រាំបាននិយាយទូរស័ព្ទជាមួយនឹងលោកស្រីប្រធានាធិបតីតៃវ៉ាន់ដែលនៅជាលើកទី1ចាប់តាំងពីអាមេរិកបានយល់ព្រមទទួលស្គាល់គោលការណ៍ចិនតែមួយនៅក្នុងបទសម្ភាសន៍មួយជាមួយនឹងទូរទស្សន៍អាមេរិកកាលពីខែធ្នូលោកដូណាល់ត្រាំនៅបាននិយាយទៀតថាលោកគ្មានហេតុផលអ្វីដែលត្រូវគោរពគោលការណ៍ចិនតែមួយនោះទេ សម្ដីរបស់ម្ចាស់សិតាវិមានបានបង្កឲ្យមានមតិប្រឆាំងខ្លាំងពីរដ្ឋាភិបាលចិនរហូតធ្វើឲ្យគេបារម្ភថានៅក្រោមការដឹកនាំរបស់លោកដូណាល់ត្រាំចិនហើយនឹងអាមេរិកនឹងអាចតានតឹងខ្លាំងនឹងគ្នាក៏ប៉ុន្តែនៅក្នុងកិច្ចសន្ទនាតាមទូរស័ព្ទនៅថ្ងៃម្សិលមិញវិញជាមួយនឹងប្រធាននាយកប្តីចិនស៊ីជីនពីងនោះលោកដូណាល់ត្រាំបែរជាមកនិយាយផ្អែមវិញសម្រាប់ភាពតានតឹងដោយថាលោកបានដូចចិត្តហើយនឹងថាលោកនឹងទទួលស្គាល់គ
ដោយសារអំពើពុករលួយនៅក្នុងប្រទេសចិនដែលបានចាត់ទុកតៃវ៉ាន់ជាដែនដីរបស់ប្រធានាធិបតីចិនលោកដូណាល់ត្រាំសុកចិត្តទទួលស្គាល់គោលការណ៍ចិនតែមួយដែលអាមេរិកបានអនុវត្តតាំងតែពីឆ្នាំ1909ចិត្តសប្រាំបួននៅក្នុងកិច្ចសន្ទនាតាមទូរស័ព្ទប្រមុខដឹកនាំចិននិងអាមេរិកបាននិយាយថានៅពេលណាដែលបញ្ហាចិនតែមួយត្រូវបានដោះស្រាយនោះទំនាក់ទំនងរបស់ប្រទេសទាំងពីរនឹងល្អធម្មតាឡើងវិញ ไต้หวันคือจีสมนมเรื่องตรวจทราบสำหรับประเทศจันแต่บานจัดตกไต้หวันเจ็ดได้ก็มุ่ยออกมาคลุนลูกเจมจิมเมนอดีตประธานสภาปฏิกรรมอเมริกในประเทศจันบานเวดนบัยท่าลูกโดนัลด์ทรัมป์มันกู้นานหนึ่งเลือกซาเรอร์ไปเรื่องจันแต่มุ่ยต่อแต่ซอสำหรับอดีตประธานสภาปฏิกรรมอเมริกในจันุ
miễn mặt chụp bài chân nát làm bê cho cha cho mỗi chân có vận tải bản thân chỉ kê yoga cùng một riêng đặt bắp bò đòi mua luật hàng cơ lộc bắp chân đôi chiều riêng có tài văn chạy đàm nút kê nâng mặt bàn ở với sắp bị chân tôi tự vĩnh kê miễn tại bằng cò bánh hà và cho một căn tài khoản cho mỗi chân đã chia mà hà ẩm nát sẽ tự cách tí bí nếu không bị phụ lộp ta mặt đất bật thiên sắp hiệp về trạm ảm bệnh này chân đòi bài còn là sầm đầy lươn dòng được chân nơi tìm bằng phát lộc Donald Trump bàn bằng hàng áo bị phụ lộp hơn thả lộp tam bất cơn tài chìa khá là đám mối để bàn tâm tài cùng riêng có bàn tài nơi tìm bằng phát miễn sẵn mặt tập hiệp nâng mặt chỗ bài đang bay chùm nhạc vật sạc và nhà hạ đầy lộp chứng nhạc bằng cò lăng ngủ lời trong này, ai ông ca Amnesty International vinh tựa tại trên nhiều bài ca mua nơi khả nông sắp đàn đi. Sẽ đây, ông Pi ca xâm lập nợ tu nơi dụ bài nơi xì rì. Nơi khả nông rô viên chân nam Pi Pond đọc mua đó chân nam Pi Pond đọc rắm. Rồi bỏ phát đại ca xì rì đã được nóm đại lục bà xa Al-Ashad. Bàn xâm lập một nụ đã chưa có chùm luôn mùi mơn bếch bọn nẹ. Nơi khả nông mình tì không khen tè mua bọn nọ. Ông ca ông đã chết đi bàn lực là ông Pi chết tình nà xâm lập rung kia. Đạo ớt rước mục, bị xâm nạc rộng bộ phát đại ca xe rí, đạm bậy bật băng ca to xung mật tế nâng cho lần này bỏ trắng rộng bộ chế chân xe rí. RFI Dương trở lập một chạp bỏ rộng bí bánh hà rộng bộ chân vinh mật đòn, dùng tam ca sai rộng bộ tì phát nạc nghe phơi ca chân ca bí thường ngày chán đam sạp ra con lòng tư ban ảy đăng thá, dùng họ đất nẹ đồng ná để miên trong ngay mới xuống phát lật đào cồng hôn con lòng sốc rộng bộ chân, nâng trở đạo ai khó hào chia phơi ca nâng con lòng cho mi tìm muối, รัฐบาลนั้นวิสัยไอเกจุนจันกำปองพิจิยมอาภิวัตกาผลัดยุนฮอดอยกลุ่นไอ้ดามใบบ่มเป็นนำรายการในการฟื้นดำเนินการของสโลกได้การแต่การล้างชีลมดาบมุดดอลปีนี้เมียนตาจุนฮอแอร์บูสรบอรบหนึ่งบุ้ยอิงรบอเมริกันแต่ปนนอได้กลุ่มกรงทีพซ่าอากาศจ่อสีเวลเนื้อขนมประเทศจันสมสับสิกได้รีการหลังเวงรบอมอมปีใส่ยุนฮอเซ่ปรำบุญโดยดอกปรำบุญคือจีสนาได้ผลัดขนมสโลกรบอเจมส์ ยุนฮอเซ่ประมุ่นโดยดอกประมุ่นคือจีสนาได้ผลิตขนมสโลกระบอบเจนสัตว์กรมหุ่นผลิตยุนฮอรัฐระบอบเจนชิมูโกมักบานอาอังทาเกนังปรังปลายโปรเจงอ้อยบานชิมูนังยุนฮอแอร์บูสอาเบโรยมาไพนังยุนฮอบูอิงเบปรังปีโรยสามสิบปรังปีได้ขี่ยุนฮอจงไงหมดชุ่มปิงยุ่มเชียงเกยุนฮอเซ่ประมุ่นโดยดอกประมุ่นระบอบเจนมีนสมัติเพียบดักมนุบานมือร้อยห้าสิบเนะขนมระยะจงไงบุญปวนเจ็ดสิบปรังกิโลเมตรบัดตามการจบสายระบอบที่ แนงเงียบพอดมินเช่นทำไมบานอาอังทาเกนอซอลจะเรียบจำดำล้างประปวนอิเล็กทรอนิกส์มวยจำนวนโต๊ะได้มันจบแปะปวนดอกประปวนบัญชียุนฮอสไตปนอโดยชนะยุนฮอสเซ่ประมุ่นในดอกประมุ่นนั่งอาจฮอฮาลืมในกระบอกเช่นในระเวียงชอมิติมวยชนะปีปอนดอกประปีนี้อย่างนั้นกรมหุ่นโกมักบานบัญชีทากีบานตัวตัวกาบัญชีติยุนฮอสเซ่ประมุ่นในดอกประมุ่นนี้จำนวนปรามโรยเจ็ดสิบเครื่องรวยหายปีสำนักกรมหุ่นอากาศจ่อจำนวนมาเผยใบส่งผลึกทากรมหุ่นโกมัก ประกาศท่าดักอ้อยห่อห้ายุนห่อเซ่ประมุ่นโดยดอกประมุ่นนี้การปีชนะปีปอนด์ดับพรำแต่การปฏิใช้เตอร์บานรุ่นรุ่มเกิดจิตรันเลือกดอกซาเตอร์มีเพียบคว้าคาไปใจกติห้อยเหมือนตอนบานตัวตัวลีคัดอเมริกาไปใจกติสับกรุบดอกลายกรมหุ่นเจนนี้ก่อทรวงบานผลัดยุนห่อขนาดโต้โปรเพดอาร์เอจีมาเผยมุ้ยได้เตอร์บานดักอ้อยห่อห้าจิเปลือกการในเจนการปีไข่มีทุนนาชนะปีปอนด์ดับประมุ่ยส่งเหมือนเจียท่าดำเนินการยุนห่อดักเนตดำนาจำนายหมดชุ่มสำหรับการห่อห้าขนม
ហើយព្រមជាមួយនឹងការរីកចម្រើននៃវិស័យទេសចរយោងតាមតួលេខរបស់ក្រុមហ៊ុន ដើម្បីអាចឈរជើងនៅលើទីផ្សារចិនប្រមាណឆ្នាំចុងក្រោយនេះក្រុមហ៊ុន មូស្គូរបស់រុស្ស៊ីបានអះអាងថាខ្លួនមិនអាចទទួលយកបានឡើយចំពោះសេចក្តីថ្លែងការណ៍ណារបស់វ៉ាស៊ីនតោនគណៈដើរទំនាក់ទំនងរវាងរុស្ស៊ីនិងអាមេរិកនៃរដ្ឋបាលរបស់លោកដូណាល់ត្រាំនៅមិនទាន់បានរៀបរយបានស្រួលបួលផងស្រាប់តែមានពាក្យលេចឮចេញមកខ្លះៗទៅហើយជាសញ្ញានៃការរកកម្មរកុសរវាងប្រទេសទាំងពីរដោយមកពីវិមានក្រំឡាំងមិនអាចពិភាក្សាឡើយនឹងការវិភាគរបស់សេតាវិមានអាមេរិកដែលថាអ៊ីរ៉ង់ជាភាវៈរដ្ឋល
Cảm ơn các bạn đã theo dõi và hẹn gặp lại.
ส่งสลับสกเรกาบอกแก้วชายยะดาวิชุยยืนบันจับสายไล่ไปปุ่นเนกาเซทไงประมวยกงเพะเนนอมพิบิเวนกรำหลังลูกนมิตริเปสกบานประกาศทารุสีมันชายยมเล็กลอยลัตพอลวิเพื่อโดยรัฐบาลลูกโดนัทรัมได้จัดตุกีรองเกียเพื่อและรอดได้งวยในครึ่งลูกโปรดบันทันทารุสีมีตุนัทสันดงจีบมัดหนึ่งจีไดกูจีมวยรองยืนสร้างการเนนในตามติดได้สมบูรณ์ยืนแจงสังคมซีจุมเรวีต่อติด ตามสันติลูกเปสกกมีนไว้ที่อากำบังสำหรับนนาลอยได้มอสกูนึงวาสินตอนประคันกูจมูกตุยปิเนสลักจุมเวงปัญหาออนตราจีนมูจำนวนโต๊ะนึงสำนูกันอาร์ตูรุฟอกนิวส์ไทยไซค์กันลองเตอร์ลูกโดนละสลัมซอนิธานธาอิหร่องแต่งกินจำตุกหนึ่งการแม่งนี้แม่เท่าจมพูซาตอนอเมริกการซอนิธานนี้คิดเลยล็อกซาสิกได้สำหรับจะบอลลูกตรัมดะตัวนักการทำไมตัวนึงอิหร่องคราวปีโปรตีนนี้บานบ้านบังคอมมิซิลบาลิสติก เพื่อที่ขนมบอลอันตรากุมตามการนาทกนิวส์นี้แต่เนกาเซนอเมริกันชูบิลโอเรลีบานส้มดูโปรตีนสเปรย์ตรัมเอาผลยุบลมพลูของปีมูลและแต่ยังกอดเอาสมได้ในมโนสัญเจตนากู้รบจมพัวรูปสมาธิกีรูซีลูกปูตินแต่เราเนกาเซนุจะถูกจีบเชตโกจอมคือเพื่อเชตโกในไอแต่ยังวิมีนกำลังเอาใช้ดมทำรองมลหอยบานจีเนนอมปีระบบประมุขรัสเซียลูกเปสโก บางไลน์ท่าสมัยแบบนี้ปีข้างสมัวพิพทกนิวส์มันอาจจะวิมีนกำลังจะตูดยอบานลอยแต่วัดวิจิสมัยที่ประมาทรูดบานิยีอสมัตตองตื่นนุ่งมอสกูจองลือกาสมอภัยตุกแต่ไม่ดองปีสำนักกรมฮอนตูรตุกดอฮอมฮุนนี่ยังบรรจับการสังเกตประกาศอันตรายเจ็ดในปีโปรเตพูเมียประมุกการตูดอันโดนีเซียการปีทั้งไงสกนองเต๋อบานจุมรุ่งอายพูเมียจัดวิทยาการเจริญและดับใบเชียนตลอดการสวายโรคสันติเพียบ ในขนงรัฐขินเจรรดาสมบูรณ์ตะดาวจุนเจโรเฮนยาการศาสนาอิสลามได้แต่งแต่ตระบันฟื้นตุกบกมันเองดาวรอดอำนาจบัดตามประมุกการตูดอันโดนีเซียอำเภอฮังซาบงโฮเชียมตะเลจุนจีเพียติโรเฮนยาอาจนำตัวเอาอาสเทเรพิบในขนงดมบอนอาเซียคเนกูก็สมควรพังแต่ท้าอันโดนีเซียกูเจียโปรเตได้การศาสนาอิสลามทุ่มจิงเกนในลือพิภพโลก แต่สำแดงการปริบารมจมปูอำเภอหังซาเลือจนจิตเพียแต่โรเฮนยาในขนมโปรตีพูเมียอันโดนีเซียนังมาเลเซียบานเจงมุกริกุลจอมจอมแต่มาดองในขนมเรื่องนี้นังแทมเตียงบานช่วยสังครุจนจิตโรเฮนยาและบานรุดเพียครวนจึงปีโปรตีพูเมียแทมเตียพอง กรรมวิธีนิสหการอุปถัมภ์ดอยแก้มโปรบิวติกจีพัลตะพาร์ทอมิจิมิโรยเพียรอยเมียนประสิทธิภาพโป้ดาสกปรกโดยจีจุยสมรูลการมลีอาหารบำบัดสเตรสเพื่ออภิสาบใบบ้านสำรานหลุสรุลนึงบำบัดการชื่อสนะเฉิง สลาเรียนอันตรายทริปอเมริกันAISจีสลาจุมในตู้เตอร์ไม้ได้ประดับเลือกคุณภาพวิเนย์นึงเซวากรรม AIS เลือกกำปูสกรรมเพียบมนุษย์สะท้อนในเครื่องสังคม ซึ่งเป็นอยู่จิกรมหุ่นผลัดกาแฟทอมเมจิตลิงกาแฟดาวมาซินโปรบาร์ดหนึ่งเมียนแต่มือกดในกัมพูชีคริสตานมิโครเฮรันกัตโต LOLC ดังใบกุมนัดอะไรจำรานหนึ่งสกาวเวเชลัยไอเกตในกัมพูชี CUS ศักษาดังใบกุมนัดเพียบศักษาดังใบสมัตเพียบวิจิจิเวศักษาใน CUS ประกาศกัมพูชีประจำไทย รถเด็กบ้านจำนวนจุ้งขังด้ามหายท้าให้เหยื่อดอมนั่งโจคลุ้นมักทัวร์สเกลดิกาเตะตองเตือนนั่งการประกาศเลียนแรงเจงปีดำหน้าระบาดโลกสร้างแรงสีคือบานทัวร์ไอมันไตรจ้องผู้คณะปัสสุกรูจิตนั่งแนววิเพียในโยบายมุ่ยจำนวนในกรมปฏิกรรมปุจิเพียบอาคลั่งเหมือนแตนกับแต่เนี่ยคลาโยธาโลกสร้างแรงสีฉลาด จำนายไอ้ดำนางเอาคณะปะการอำนาจถ้าคณิคาไปจับอาลบายเต้หายไทม์แจงเกิดท่าบาลุซัมหรือซีเมนเดลเลสเดี๋ยวปีนี้ก็กุ้งแต่หนึ่งเลี้ยงปีดำนายขนมเปชับชับดอดดาลรีไอเนี่ยไปเพียคลักเกิดท่าปะสังกูจิตกู้แต่ประตูประเทศทำไมหายกู้จีเพียสไรต่อที่สมสลับสเลดิการบอกให้ยอมลูกเอเชียงมันไตรจอนขบวนรบกันนะปะสังกูจิตพญาปะอาคลัง เนี่ยสราชื่อตามด้านการอภิวัตสังคมหลกอูเวเรกุมินกาพยาพอาเมนเตนเช่นเชียบเอาเช่นเอาเหมือนเต้นโดยที่ในด้ายกาพยาพอาลก็มีจมพัวสัตสราชาวจิสานโยบายหลกโซจันทาได้เช่นเชียบเอาเช่นเอาเหมือนเต้นโดยที่ในด้ายกาพยาพอาลก็มีจมพัวสัตสราชาวจิสานโยบายหลกโซจันทาได้เช่นเชียบเอาเช่นเอาเหมือนเต้นโดยที่ในด้ายกาพยาพอาลก็มีจมพัวสัตสราชาวจิสานโยบายหลกโซจันทาได้ ตัวปีนี้ลูกสาวไอซานเนี่ยน้องปีกคณะปะประชิดจุนคณะปะการอำนาจได้จิปะกู้ประเจงคือขมิ้นพยาปะอะไรวะสะน้องโดนทับด้วยขมิ้นกาพยาปะอะไรเต๋อจมพวกขยม
ตัวหนังเจริญใจขนมหรือหมอกอดอะไรเจริญต่อโคลนหรือหมอกอดห้องไหนข้อพิจารณาลูกกำศกเนี่ยวิพีนโยบายการบุชีเหมือนพยาพาลแต่บายจีจูลท่าลูกซ้อมแดนซีมีการฉลาดไวเทวินเพียงท่าการเรียนเลยนี่เจียยึดจะสร้างนโยบายมวยตรึงขนมตลาดเดชนโยบายปัจจุบันนะให้ชมบ้านบ้านเจ็บบ้านต่างปีดับบุ้งท่าลูกซ้อมแดนซีก็ได้ลูกกำศกขาก็ได้กลัวตายปราวิจิตรละในขนมการสังครูกันอ่ะปะ ต้องสถานะเพียบต่างไปจุดผู้การประกาศบอลลูนซอมแดงซีเรียนแรงเชียงพีดำนายเชียร์ประเทศคณะปะหนึ่งเชียร์สมาชิกคณะปะสังกูเชียร์ไทม์เทียนนู่นเป็นนี้คือเตยลูกปุ่นโยธาคือเดซาแต่มูลหายพตอกลุ่นก็ประเทศในวิพีนโยบายในสระขมายคือโยธาคือเดซาแต่การเฟอร์วิสัตนาการฉบับสไลปีคณะปะนโยบายได้รอสเพียดำนางได้มาเตะเพียจ้านปีเนี่ยดำนางเรียกคณะปะการดำนัดกุมปงแต่เรียบจำหนึ่งเชิดสมรัยเหนือตะเกรอยลูกเอ็นเชียงมันไตรจนผู้คณะปะสังกูเชียร์โยลเคยท้า การเรียนอะไรเนี่ยเป็นนี่คือฝึกเอาคณะปะการอำนาจสบายเฉดเชื่อมันปักโพลิเซียอาจจะสถานะเทียบมวยแต่จิการโรคมันน้อยตีขนมบัคฟังโกเชียตัดช่างตัวสันบาโดยการเดินเลือกล้างทางเมียนการห้ามปรามเทียนกระปะได้จอบพิรุธมันอาจจะเทียนต่อตีให้อาจจะเชียนดอกเบี้ยกระปะนู้นนี่คือเชื่อวิธีบัตรายมวยระบบปะช่างได้อาจจะเชื่อในปัญหาในการเดินเบี้ยกระปะ ลูกโซ่จันทาบรรทออจันทาตีเพียงกระทาสันดาฉบับโน้ฮามปรามเฮาอาจเชียนดาวการเมืองกระปะแมนจิโจจะโทรเมียนแมนนุ้ยเชียปัญหาเชียจึงเงินขนมนาการในเดือนใบในกัมพูชีที่พวกขนมคณะเตยได้สลากการมันตอนไอเกลียฉับบันจะทอมันตอนไอเกลียตะกับนุ้ยอาจยังเมียนการจอบประการในเกี่ยวกับตอประกอบไปเทียบเฮาอาจจะเชียนดาวการตัดต่อไปเลย โกนามวยได้จิตเทียนกระปะแม่นได้ปะตัวจิตได้กระปะเซ็งต่อตัวสันดาจิตได้กูกุดใจมวยกระปะกันนั้นเนี่ยสารเชื่อการอภิวัตสังคมโลกอุเบรียการเลี้ยงเกี่ยวกับหายในสามมวยจิมเซ็งเลี้ยงมวยเลี้ยงมวยเกี่ยวกับคำมันเสนอใครเอาที่เอาใครบ้านแบบอันดับบ้านแบบไปกับคำก็เป็นจิตกระปะคือจิตหรือมวยเป็นจิตขาดน้องหลักก็คือจิตนั่งยิงเกี่ยวกับคำที่เกี่ยวกับก็ได้แต่กึศทางเราต้องซื้อเกี่ยว ปรเทศนั่นได้แต่ถ้าเป็นปีก่อนเลยเช่นเมื่อก่อนจะการกับชาติสามมือแต่ก็ไปให้ใจไปบ้านหรือว่าก็อาจจะปัญหาติดตรงปะจีนหรือมือก็มีสติปุ่นนั่นไปสมกับเลยแต่ไม่ต้องการไม่ต้องไม่จอจ้าสมองก็นับปะกันนั้นอันมาฉบับปะจะไปดีกันปะคือจะดูมือก็จะต้องเรื่องการรับรู้ร้องรัวก่อนในการดีกันปะคือจะต้องดัง ยังตอนดังกรณีครุฑชงโชยตอนนั้นคือจะเรื่องบุญแต่อาชามันนั้นสุดท้ายบุญเนี่ยเพียงเอาเชิงกึศเป็นน้องถักกอดเชียนเราการเรียนในตัวนั้นที่พิเศษคือการเรียนในจิตปัตตานงรู้ไอ้เบอร์ซึ่งที่โครงการใดเดลเนี่ยคอนโทรลกอดกึศถักกอดเมียนการไปปะปีปะนั้นคือใหญ่เลยมีประชาประกอบรู้ตัวท้ายตาบอกกอดในการเรียนนั้นเป็นปีสมาชิกปะนั้น แต่ตอนเนี่ยคอนโทรลก้อนในสถานไม่ประสงค์ทางการในเรื่องชันทานี่ประสงค์ในเรื่องการในบุคคลก็ท่าเงินแหละขณะยุคนี้เราไม่เงินแหละขณะมวยในขณะปัจจุบันเงินปัญหาหนึ่งคือแต่ปัจจุบันอาจจะเก็บไปอยู่ครั้งเหมือนเดิมเบอร์เป็นโครงการในใดก็ยาซาลังการตัวนี้คือจะไปออยกันอ่ะเบอร์บางเชิงนี้อันนั้นเชื่อเมื่อเติมมันเงินปัญหาไอ้คุณโตเต้มันจิตตู้เต้เชื่อเมื่อเติมเรื่องดีเลยนี่ ถ้าเป็นเรื่องโตปะเทียนโตปะเทียนปะถ้าเป็นพิจารณาเราได้ยังกู้สักคุมเลยกู้แต่เงินกับโตแบบนั้นให้กู้แต่เงินการเรียนหรือมือกับกู้การมีระดับนัดแล้วเราจงทำปีก่อนเราพัฒนาชอบไปจนถ้ากดโชคลูกคุณไอ้เด็กน้องแต่ใส่ชาวนั้นเหมือนในการเรียนได้ยังนั่นคือการเป็นพิจารณาโอเชียนมันใจจงคู่คณะปะพิจารณาการบุญเชียร์ลูกศรไอซาน จงโยธาจำเรียนพนุวิจารณ์ให้บทตัวธรรมมันโลดก็วิจารณ์ได้ฉันเทวกงจะเจาะตาดังฉันก็โลดมนเตอร์อันนั้นเรื่องเรียนตะปันดังนี้ตอนมันตายจีบจับแล้วเวลาจะออกโดยจะเคลียร์นั่งในก่อนท่าโยโลดมนเตอร์เวียบานคือใดท่าเนื้อมือปิดกลายเมาส์เวียไอซอนในฐานะก็หักดูจิตคลาหานตอนมันตายตัวไปคลาหานก็ได้มันคลาหานก็ได้คือท่าอาไฟจะต่อย
ตุกหอบบอกก็แต่เมียนสากรองสาโปบอตลากาคือมันอันนั้นได้คงถัดชับให้หนึ่งยูตะพนกมาแนวโน้มเปลี่ยนกันอ่ะการอำนาจลูกสาวอีสานบรรดาจงโยธาตัวใบตะกดในกระดอยกดมันในกระดอยคือสับเพียการโยบายในตะใบเตะกาบกุดเจงโอตะโรกาบอชนาวกรมสากุลกรรมเนี่ยใครปมวยชนามปีปอนด์ดอกปุ่นลิขิตทักครุกคณะปั่นโยบายทั้งอ้อแต่เมียนว่าแต่เมียนในการปกเกี้ยให้แต่เมียนหลักตะเพียบตะ กูไปเจอยังต้องการปอดเราเนี่ยคือในแต่เธอจะการมาเพียบจะทอมัดดาสลอปเตอร์ตามกรรมวิธีการเนี่ยเราบอกคณะปะในมวยหนุ่มมวยหายในครั้งครอบคันกูกล้าก่อนโดยจะนิจวิธีเราบอกโดยจะบอกแต่คนนอกไปไอ้ดำสมบัติเตี้ยตาไอ้ดำยุคเคยทานิจิกาไปจับชีวิตในโยบายหรือซ้อมแรงซีดอลตรมนั่งตายมาดอหรือก็กดไอ้เลี้ยงให้กดประกาศปะทำไมหรือก็ยังไม่บ้าง ขมโยธามีคือเรื่องกฎประจำไปครูนไอ้มันเมียนนักหนาประจำเตะไปก็ปัญไตแต่ชาทาไปแต่เลือกโกกาสบับแดนหนึ่งเทอร์วิสอปนักกรรมเนี่ยไปทำมุกนี้แต่ชากฎจะตรวจด้วยใช่ไหมตุกตะเมื่อโดยอัดการไปกฎเตือนโดยอัดการวิ่งแดนเนี่ยแต่ทาจังประกาศคณะปะทำไมอันนั้นคือทักขันนงเลยเนี่ยเป็นนามวยกับน้องนู้นลูกตาแต่กฎสตานี่เจ็ดสัมผัสเกี่ยวกับกฎวิ่ง อันนั้นบางอายประกาศบ้านมันดังตัดเต้าจะสมสารฉบับใจทำไมเต้ยยังก็มันตอนดังมาได้ก็คนตายอันนี้คือตายจำพวกการเรียชกบอกก็ว่ามันชกก็คงแต่ฉบับอันนี้นะก็ชกตัดไปเลยนะโลกกำศนี่พี่นโยบายในกัมพูชีเพียงเมื่อเคยเจ็บมันดังท่าตายมันคงเตยคงนั่งเกลียนในการไปเจอที่อย่างใดๆนะแต่ในยังมือกลางที่เหลือหายเกลียนกาพรสลองคลาอันตีเอาไว้แต่ที่การเมืองให้กัดกติกา เราจะเมื่อเคยทากัวตาเมียนไม่ต้องรวมจีสตรายให้ลูกจะเกี่ยวจีหลงสุมราบแกเยอรมันลูกสมัยสีนั้นคือสะสมจีเกียให้มันเป็นนายประเทศให้นั่งเก็บไปคิดจนอยู่รังไกรเราบอกคณะปัสกุชีให้ยังดักสตรายปีเนี่ยเจียนลูกประเทศจังเตอร์มันเนี่ยจังเตอร์มีลูกไซบูสกุ้ยจังเนี่ยนาไซจีตั้งนั้นแต่มีบอกปีเศร้าในขนมนิวบายให้ก็เจียมนุษย์ ได้เรียนเช็คจนคลุมเครื่องอยู่ไว้เจียนตะเตยตะตี้ไทยเรียนไปชุมชนอันตรายเชียนอันนั้นเกิดอาจจะตุกลุ่มนึงขณะปะสกุลเชียนนั้นมันเอาไอ้กลุ่มกู้กลุ่มเกลือคลังอีกรู้เรียนเรียนเนี่ยขั้นระหว่างวิทยาการมาในนั้นเจนเจอคือบุกกรรมสุขาบุกซ้อมเรียนที่บุกซ้อมเรียนที่แล้วกลุ่มปุ่มแต่จบปีรุ่นการพลอยตุลาการ ลูกกำศข้าเกิดเรื่องที่ไงนางกบาลโดยเฉพาะการมาเกิดเรื่องเคล็ดเติร์กเป็นเรื่องแรกกรุ๊ปกรอนที่มีเล็กกรุ๊ปกรอนแต่โอกาสในอัพเรียนประเทศเอาเรียนประเทศที่ตาวิธีศึกษาระดับการระวัยมวยนั้นไปเรื่องประเทศไปจนถึงไปอีกเพื่อตามหลงน้อมโดยขณะปะประชีพกับปไตยจะได้ในยุคประพุทธศาสนาหรือว่าลูกตาสันตานกาตีมุนที่เพื่อตามระเบียบขณะปะคนสุดไปกาตีมุนโดยจะยกแรงทั้งอันนั้นจะเรื่องเต็มน้องระบบปะเต้ทีนี้อันนี้ก็อาจจะเป็นขณะปะนั้นบาลอีกทีหนึ่งป
nhắn chia đầm nán đây xung quanh là thiệp với đường mòn rồi bỏ đầu xong này thì người cầm sức khá tại mấy nắng cứ nâu tay miên sắc đa được quân cướp quân là không cao phục vụ để chơi được chuyện cái nào bạn chỉ cần cảm thấy chi protein ông ca vitica na cốt lục ui về đẹp thật sự lương tô tập hiền đồ tập hiền bác thật sự cái chuyện lo để giải quyết sao cũng thì cua tập miên cả đồ bạn nắng hay cua tập miên cả lười lên rồi mua cái cua cam miên là không nát rồi nát lấy đồ trong trang bị mà đâu có là nát cho bây giờ rất quan trọng của quân ai được không បតយុកាអាចសាគឺជាយន្តការឆ្លងមើលការអនុវត្តការងាររបស់មន្ត្រីថ្នាក់មូលដ្ឋានដែលកំពុងត្រូវបានដាក់ឲ្យអនុវត្តលើវិស័យសំខាន់ចំនួន3រួមមានវិស័យអប់រំសុខាភិបាលនិងការផ្ដល់សេវាអរដ្ឋបាលនៅថ្នាក់ឃុំសង្កាត់តាមរយៈយន្តការដែលហៅថាផែនការយុទ្ធសាស្ត្រស្ដីពីការងារកិរណីភាពសង្គមនេះបានផ្ដល់ឱកាសឲ្យប្រជាពលរដ្ឋជាអ្នកទទួលសេវាពីវិស័យទាំង3ខាងលើនេះអាចដាក់ពិន្ទុនិងវាយតម្លៃទៅលើការងាររបស់ពួកគេហើយជ
đó chúng mình đang bị cô mình nó bị can đặt tụt đầu
តាមរយៈសិក្ខាសាលាមួយស្ដីពីការកសាងសមត្ថភាពសង្គមស៊ីវិលទៅលើដំណើរការថាវិការនៅថ្នាក់ក្រោមជាតិរៀបចំដោយវេទិកាអង្គការមិនមែនរដ្ឋាភិបាលស្ដីពីកម្ពុជានាពេលថ្មីៗនេះអ្នកសម្របសម្រួលមកពីអង្គការស្ដារកម្ពុជាបានលើកឡើងពីយន្តការថ្មីមួយដែលកំពុងដាក់ឲ្យអនុវត្តសាលាបននៅក្នុងស្រុកមួយចំនួននៃប្រទេសកម្ពុជាជាយន្តការដែលគេឲ្យឈ្មោះថា ហើយក្នុងចំណោមឧបករណ៍កណនីយភាពសង្គមបីស្កកហាត់ឬការផ្ដល់បន្ទុកពីប្រជាពលរដ្ឋគឺជាឧបករណ៍វាស់កណនីយភាពសង្គមរបស់កម្ពុជាដ៏វិប្រសិទ្ធភាពទៅលើវិស័យសំខាន់ៗចំនួន3គឺវិស័យសុខាភិបាលវិស័យអប់រំនិងការផ្ដល់សេវារដ្ឋបាលថ្នាក់ឃុំសង្កាត់តើអ្វីទៅជាអាយសាស ในสมัยบอกทำไมนั่นคือแต่ตอนตอนนั้นการอนุวัตภายในการกันในเพียบสังคมในขนมสำเร็จมวยได้กระทรวงมหาดไทยได้ยื่นให้กับทางกชอบบอกจะให้ในขนมนั้นการอนุวัตนั่นคือเชียร์ครอบคันในการอนุวัตกันในเพียบสังคมนั่นคือสุดท้ายคืออย่างไม่ปลาตะเลือกการปรุงเรื่องในสิบาใบในถนัดมูลฐานที่มวยคือสิบาอบรมสิบาสุขภาพภายในสิบารัฐบาลคม จ่ายจังสิวาถึงเอาใบนั่นคือเนื้อเกี่ยวจมวยนั่งปีเจี๊ยบรอดได้ตัวบานปีสิวาคมไอซ์ได้จังมองปีอสอกัดพิซซ่าองเกลือที่เชื่อยุนการทำไมได้อนุมัติได้กระทรวงมหาดไทยการประชามปีป้อนดับพรำหายเติร์บานได้เอาอนุวัตสารบ้องเชื่อเลือกดับบ้องโดยชั่งปีป้อนดับประมุ่ยได้เติร์บนั้นดับเนื้อขนมสกจำนวน50บุญในประเทศกัมพูชียุนการทำไมนี้ปานพอดอลเอาก้าเอาไปปีเจี๊ยบรอดอาจจูบมุกต่อตัวขณีได้ตัวชมวยเมฆ ในยุสลาหรือประเทศมันโดนสกปรกเพียบดับใบดับปนตุกตะเลือกการเงียบบอกปุกเกตามระยะการสำรับสำรวจปีองการสังคมสีเวิร์ชิดไดกูยุนการนี้คงปงดักเอาอนาวัตดาวชนะกรรมาธิการชิดสำหรับการอภิวัตตามแบบหลักที่ประชิดตะปไตในขณะกรามชิดโกโจอบอหรือ NCDD กรามการสำรับสำรวจปีองการสังคมสีเวิร์ชิดทุนทุนจำนวนพรำดาวเมียนจุ่มลุยปีทะเลกีปีพบโลกเวิร์ลแบง จากกรมนอนในการได้ยื่นทวีการดับบรรทุกนั่นคือโดยบ้านจุ่มเรียบิดามนั่นคือทวีอย่างไม่บุญเริงในสิบาได้ดอลเอาไปเชียร์บุรุษนั่นเอาการแต่เมียนแต่สัตว์เพียบให้เอาการแต่ตอนเปรย์เวลีปีโบสิบานั่นคือไปเชียร์บุรุษตัวตัวให้กับปัดไปยื่นใหญ่เหมือนแทนเตอร์การดับบรรทุกนั่นโดยยมบ้านใหญ่ทางปิดามนั่นคือไปเชียร์บุรุษคือ สังคมสิบเอ็ดชิ้นใหญ่จุ้ยสำหรับสำรวมไอเนี่ยในตัวอันวอร์เนอร์สิบเอ็ดคือมันไตรรัฐบาลกว่าชิ้นเนี่ยสำหรับสำรวมมันไล่ได้ซาตายหลังนั้นในขนมจุ่มเพียนในยื่นทวีการจมูกนั่งกระทรวงมหาดไทยนั่นคือยื่นสักการ์เนี้ยจุ้ยดั่งเนี่ยพอดอสิบเอ็ดจุ้ยดั่งเป็นเชียร์ฟุตบอลให้นักเวทในยื่นดั่งนั่นคือเป็นเชียร์ฟุตบอลคือขอดักเนอร์ไว้ในเจ็ดสไนให้กวาดตัวบานเปิดประกอบ เนี่ยใส่ใจกันนะบันเทมการเปิดกลุ่มรงค์นี่เวลอ๋อได้ใส่ยนต์กาบอกกระทรวงมหาดไทยคือแก่หายทางกลุ่มนายตุ่มรงค์วิมาจิกาวิสัยมาการดับใบอันวอร์เนอร์อาบาเกลอธนาคมูลแทนเอาวิมีนประสิทธิภาพจ่ายจังดับใบอันวอร์แพนการแก่ในเพียบสังคมนักบ้านให้เวียเชียการอันวอร์จิตตุได้ในการอาบาเกลอนั้นเวียสำคัญนะคือมุมมวยในการโจรมอภิเชียบุรุษ จ้างมุมมวยในการโจรมอภิเชียบุรุษนั่นคือสำคัญเธออย่างไม่รอบวารมีนแตงลมโพวารมีนบรัฐบาลนั่นคือดังตะดาวิเชียบุรุษทารัฐบาลก็คงตายบ่มร้ายเสียบ่าอีคละจูนิเชียบุรุษให้รัฐบาลมีนจำนวนมวยเตี้ยชลงมวยเตี้ยหายชลายตอบตาดำใบอาจเอาประชีพบรอดดักบรรทุกตะลืมมีคุ้มในยุสลาหรือประเทศมันโดนสกปรกบ้านตาประชีพบรอดเราช่วยอย่างนะมุ่งนั่งตำนาการดักบรรทุกวิโจในขนมงาน การในการสอบสายสอบสายนั่นคือยื่นเชิญมันตรัยเปียกปอนโดยเชียร์มันตรัยคมมันตรัยสลาเรียนมันตรัยมันโดนสกปรกนั่งมาติดใจเมียนเปียกประดองประดามุ้ยได้สลบประดองต่อเอาจ่ายจังมันแข่งสลบนั่งก็ประดองเปียกประดองประดาดอจุ่มนี้ดำมันตรัยสลบให้ยื่นนั่นคือประดองเปียกประดองประดานั่งจุ่มนี้นั่งแต่ดอไปเชียร์บุรุษจ่ายให้ยื่นเชิญเรื่องแก่ทานเนี่ยสำรองสำรัวกันเนี่ยในเพียบคมมวยได้ยื่นให้กัดตะข่างหนึ่งจังดำใบ ก่อนนั่งช่วยเธออย่างไม่เอาเมียนตำนาการนั่งตามด้านนั่งอนุวัตต์ต่างกันเนี่ยจ้ะดังเราไปได้ยื่นตัดสอบสาย
ឲ្យគាត់ប្រជាពលរដ្ឋយល់ហើយយើងចាប់ដើមគៀងគោប្រជាពលរដ្ឋតែចូលរួមក្នុងការស្ដាប់ព័ត៌មានហ្នឹងគឺយើងឲ្យគាត់ចូលរួមវគ្គម្តងទៀតហៅដាក់ពិន្ទុអញ្ចឹងដាក់ហ្នឹងគឺយើងបែងចែកប្រជាពលរដ្ឋដែលយើងបែងចែកប្រជាពលរដ្ឋនៅក្នុងឃុំហ្នឹងប្រមាណអ្នកអញ្ចឹងទៅឲ្យចូលទៅក្នុងបកគោការនៅក្នុងនេះគឺ 100 អ្នកយ៉ាងតិចនៅក្នុងមួយសេវាអញ្ចឹងនៅក្នុងនោះគឺយើងស្ដារកម្មជាអនុវត្តប្រឡងមកគឺយើងយកមណ្ឌលសុខភាព100អ្នកអញ្ចឹងយើងបង្កើតជា2ប្រជុំសាលារៀនយើងមាន100អ្នកយើងបង្កើតជា2ប្រជុំប៉ុន្តែយើងជ្រើសរើស2សាលាចាហើយនឹងឃុំយើងយក100អ្នកដែរយើងបង្កើត2ប្រជុំអញ្ចឹងនៅពេលដែលដាក់គឺវាជាពលរដ្ឋគាត់មកសួរគាត់ថាគាត់បានសេវាហ្នឹងយ៉ាងម៉េចឧទាហរណ៍ថានិយាយពីរឿងឧទាហរណ៍ថាឥឡូវសាលារៀនមួយ អញ្ចឹងយើងបង្ហាញស្តង់ដារគាត់ហើយគាត់ឆ្លោះអញ្ចឹងកូនគាត់ឬក៏ចៅគាត់ទទួលបានជាក់ស្ដែងយ៉ាងម៉េចអញ្ចឹងឲ្យគាត់ដាក់តាមជាក់ស្ដែងអញ្ចឹងណាហើយដល់ពេលមណ្ឌលសុខភាពអញ្ចឹងដែរអញ្ចឹងនៅពេលដែលគាត់យល់ពីសិទ្ធពីចំណុចដែលគាត់នឹងទទួលបានសេវាហើយអញ្ចឹងឲ្យគាត់ឆ្លោះ បាទមើលទៅចុះនៃការនេះល្អក៏ប៉ុន្តែក៏ប្រឈមជាមួយនឹងបញ្ហាមួយចំនួនផងដែរជាការប៉ុតការអនុវត្តរបស់យើងតែងតែប្រឈមហើយចាជាពិសេសពជាពលរដ្ឋយើងឥឡូវភាគច្រើនគាត់ចំណាក់ស្រុកអញ្ចឹងយុវជនមួយចំនួនអត់ទៅបានមកចូលរួមដាក់បន្ទុកអីច្រើនតែចាស់ចាស់ហើយមួយទៀតឃុំដែលយើងប្រតិទៅថ្មីគាត់គិតថាយើងទៅនេះដូចថាគាត់មិនសូវជាសុខចិត្តប៉ុន្តែសម្រាប់ឃុំដែលយើងធ្វើការកន្លងមកមួយគាត់គាត់យល់ថា នឹងជាក្របខណ្ឌរបស់ក្រសួងហាផ្ទៃជាក្របខណ្ឌពីកជបហ្នឹងគឺគាត់សហការចំណែកដោយយន្តការនេះມັນមានសិទ្ធដាក់ពីនៃនៅពេលដែលការវិតម្លៃថាមេឃុំនាយកសាលាឬប្រធានមណ្ឌលសុខភាពណាមួយអស់នោះទេហើយក៏មិនមានសិទ្ធក្នុងការផ្ដល់រង្វាន់អ្វីទៅដល់មេឃុំនាយកសាលាឬប្រធានមណ្ឌលសុខភាពណាមួយនោះដែរប៉ុន្តែតាមខ្ញុំដឹងមានកម្មវិធីមួយទៀតដែលក្រសួងហាផ្ទៃក៏ទទួលបានពីអង្គការផ្សេង គេហៅថាប្រកួតប្រជែងឃុំល្អអញ្ចឹងឃុំដែលល្អហ្នឹងក៏គាត់អនុវត្តគណនីភាពសង្គមបានល្អដែរអញ្ចឹងបន្តែបើនៃគណនីភាពសង្គមហ្នឹងគឺអត់មានក្នុងការដកឬក៏អីឯងគាត់ថាអង្គការថាបើសិនជានឹងគណនីដែលវាជាពលរដ្ឋទទួលបាននៅសេវាហ្នឹងវាអត់ប្រសើរអញ្ចឹងអាការៈដាក់បន្ទុកហ្នឹងវាជាគេហៅថាផោះតាងឬក៏សំណាកណាមួយច្បាស់លាស់ ដែលចេញពីវិជាជននឹងសម្រាប់ទៅឲ្យអ្នកផ្ដល់សេវានឹងកែលម្អឲ្យកាន់តែប្រសើរឡើងសូមបញ្ជាក់ថាអាយសាបានដាក់ឲ្យអនុវត្តសាក់លបងជំហានទី1កាលពីឆ្នាំ2015ហើយយន្តការនេះកំពុងដាក់ឲ្យអនុវត្តសាក់លបងជំហានទី2ឆ្នាំទី1កាលពីឆ្នាំ2018នៅក្នុងស្រុកចំនួន51នៃប្រទេសកម្ពុជាហើយតាមគម្រោងនៅក្នុងឆ្នាំទី2ឆ្នាំ2018នេះយន្តការនេះនឹងពង្រីកការអនុវត្តឲ្យបានកែ 8 ដល់ 8 ខាងមុខក្នុងនាមជាអ្នកសម្របសម្រួលមកពីអង្គការសង្គមស៊ីវិលដែលបានធ្វើការងារលើគណនីភាពសង្គមតាំងពីឆ្នាំ2010មកអ្នកស្រីចៃវណ្ណាបានអះអាងថាតាមរយៈយន្តការឬក៏ឧបករណ៍ដំឡាភាពស្កកខាតការដាក់បន្ទុកពីប្រជាពលរដ្ឋនេះបានជំរុញឲ្យមានការផ្លាស់ប្ដូរឥរិយាបថមួយចំនួននៃមន្ត្រីអ្នកផ្ដល់សេវានៅក្នុងថ្នាក់មូលដ្ឋាននេះឧទាហរណ៍ជាក់ស្ដែងមួយនៅឃុំមានឃុំគាត់ មានមុខរបរផ្សេងអញ្ចឹងគាត់មកសាលាឃុំរៀងយឺតឬក៏គាត់ទៅមុនម៉ោងអញ្ចឹងនៅពេលដែលដាក់បន្ទុកជាពលរដ្ឋថាគាត់ទៅរកនៅឃុំអត់ទៅជួបអញ្ចឹងក្រោយពីដាក់បន្ទុកមកសាលាឃុំហ្នឹងគឺស្មានឃុំភាគច្រើននៅកន្លែងច្រើនជាងចាអញ្ចឹងឃើញថាមានការកែប្រែនិយាយរួមទៅវាមិនមែនជារឿងការអនុវត្តគណនីភាពសង្គមមិនមែនជារឿងស្គាល់ស្គាលឬក៏ជារឿងរស់រឿងទេឃើញយ៉ាងម៉េចឲ្យការឆ្លើយតបហ្នឹងឲ្យមានប្រសិទ្ធភ
ជាមួយដល់ទីចុងបញ្ចប់ហើយសូមអរគុណចំពោះភក្តីភាពរបស់អស់លោកអ្នកដែលតែងតែគាំទ្រលើការផ្សាយរបស់វិទ្យុបរាងអន្តរជាតិ AFE នៅពេលនេះខ្ញុំសំណប់នឹងសាករៃនៃវិទ្យុបរាងអន្តរជាតិ AFE សូមអរគុណនិងសូមគោរពលា